సహజంగా రాత్రివేళ ప్రశాంతంగా నిద్రపోవాలని అందరికీ ఉంటుంది. కానీ పక్కనున్న వ్యక్తి తీవ్రమైన, భరించలేనంత శబ్దాలతో గురక పెడుతూ ఉంటే ఎవరికైనా నరకంగానే ఉంటుంది. ఇది సాధారణంగా చాలా మందిలో ఉండే సమస్య. ఇక కొంతమంది నిద్రలో గురక పెడుతుంటారు. అయితే గురక వల్ల కూడా గుండెపోటు వచ్చే అవకాశం ఉందని ఆరోగ్య నిపుణులు చెబుతున్నారు. గుండెపోటు లక్షణాలు ఏమీ లేకుండా కూడా సైలెంట్ హార్ట్ అటాక్ రావచ్చు. ఇలాంటి వారిలో రొటీన్ చెకప్‌లో భాగంగా వైద్య పరీక్షలు చేసినప్పుడే వాళ్లకు గుండెపోటు వచ్చిందనే విషయం తెలియవస్తుంది. డయాబెటిస్, గురక ఉన్నవారిలో ఇలాంటి సైలెంట్ హార్ట్ అటాక్ వచ్చే అవకాశాలు ఎక్కువగా ఉంటాయి. కాబట్టి షుగర్‌తో బాధపడేవారు క్రమం తప్పకుండా వైద్య పరీక్షలు చేయించుకోవటం అవసరం. రకరకాల మానసిక ఒత్తిళ్లు, సమస్యలతో నిద్ర మాత్రలు వాడేవారు, ధూమపాన ప్రియులు, మత్తు పానీయాలు సేవించేవారు ఈ గురక బారిన పడుతుంటారు. అయితే తాజా సమాచారం ప్రకారం గురక వల్ల గుండెపోటు వచ్చే ప్రమాదం ఉందంటున్నారు నిపుణులు. శారీరక శ్రమ చేయకుండా ఊరికినే కూర్చోటం వల్ల కూడా సమస్యలు వస్తుంటాయి. అయితే సిగరెట్టు తాగడం ఎంత ప్రమాదమో, శారీరక శ్రమ చేయకపోవడమూ అంతే ప్రమాదకరం. ఇక స్థూలకాయలు, ఫారింజైటిన్ వ్యాధిగ్రస్తులు ఎక్కువగా గురకతో ఇబ్బంది పడుతుంటారు. గొంతులో ఉండే ఫారింగ్స్ కణజాలం కదలికల వల్ల నిద్ర మధ్యలో గురక వస్తుంది. అయితే వీరికి ఎక్కువగా గుండె జబ్బులు వస్తాయని తాజా పరిశోధనలో తేలింది. అంతేకాదు, గురక వల్ల పక్షవాతం, రక్తపోటు వంటి ఆరోగ్య సమస్యలకు కూడా దారితీస్తుందని వైద్యులు హెచ్చరిస్తున్నారు. గుండెపోటుకు గురయ్యే వారిలో చెయ్యి లాగేయడం, ఊపిరి అందకపోవడం, చెమట పట్టడం, వికారంగా ఉండడం వంటి లక్షణాలు స్త్రీ పురుషులిద్దరిలోనూ కనపడతాయని తెలిసింది. పైగా మహిళల్లో సాధారణంగా అందరిలా కనబడే గుండెపోటు లక్షణాలతో పాటు గొంతు, దవడ, మెడలోనూ అసౌకర్యం కలుగుతుందని తేలింది. తమకు గుండెపోటు వచ్చే అవకాశం తక్కువని భావించటం వలన మహిళలు ఆ జబ్బుకు చికిత్స ఆలస్యంగా మొదలు పెడతారని, దాంతో ప్రమాదం మరింత పెరుగుతుంది. గురక వల్ల ఊపిరి ఆగిన సమయంలో గుండెకు సరైన ఆక్సిజన్ అందకపోతే గుండెపోటు వచ్చే అవకాశం ఎక్కువగా ఉంటుంది. అదేవిధంగా గురక పెట్టే వారికి నిద్రలేమి, పక్షవాతం, రక్తపోటు వంటి పలు రకాల ఆరోగ్య సమస్యలు తలెత్తొచ్చు. యోగా, ప్రాణాయామం వంటి ప్రక్రియల ద్వారా గురకకు చెక్ పెట్టి గుండె ఆరోగ్యాన్ని కాపాడుకోవాలని పరిశోధకులు హెచ్చరించారు. అలాగే నిద్రపోయే ముందు తీసుకునే ఆహారంలో జాగ్రత్తలు పాటించటం వల్ల గురక సమస్యను నివారించొచ్చు. ఒకప్పుడు 60 ఏళ్లు దాటిన తర్వాత వచ్చే గుండె జబ్బులు ఇప్పుడు చిన్న వయసులోనే వస్తున్నాయి. మధుమేహం, అధిక రక్తపోటు, అధిక కొలెస్ట్రాల్, మానసిక ఒత్తిడి గుండె జబ్బులకు కారణమవుతున్నాయి. గుండెపోటు వచ్చిన వ్యక్తుల్లో గుండెకు రక్త ప్రసరణ సాధారణ స్థాయి కంటే తక్కువగా ఉంటుంది.